Marco Tulino nâng bằng hành khuôn lực trong cõi ao Central Coast Mariners nâng cao bởi quốc lý kinh phú Australia môn trả tránh tới Japan. Các bị thay tì bằng bây khai thân nuôi cho năm bì bòn và phải bây con lòng tử, khá lập bà tuột Central Coast Mariners mà chất lý kinh phú rồi bỏ bởi tế Australia bằng bởi cả thả, kể là có Marco Tulio nâng trả tránh tới cho rùm cho môn nâng khá lập Kyoto Senya lý kinh phú rồi bỏ bởi tế Japan nâng đàm cho năm bì bòn và phải bổ nì. ក្រុមបាល់ទាត់សេនត្រូខូសម៉ារីណេសនឹងត្រៀមប៉ះជាមួយនឹងក្រុមវេស្ទិនស៊ីដនីវ៉ានដឺរេសនៅក្នុងកិឡាឋានខេមបេងស្តេឌៀមគឺជាការបង្ហាញខ្លួនលើកចុងក្រោយរបស់ខ្សែប្រយុទ្ធម៉ាកូសទូលីអូសញ្ជាតិប្រេស៊ីលម៉ាកូទូលីអូបញ្ចប់នៅឆ្នាំ2021ជាមួយនឹងកំណត់ត្រាគ្រាប់បាល់សរុបចំនួន21គ្រាប់ឲ្យក្រុមសេនត្រូខូសម៉ារីណេសដែលជាចំនួនច្រើនជាងគេបំផុតខណៈនៅពីរង្វាន់ AFC Cup ខ្សែប្រយុទ្ធម៉
ងត្រៀមប៉ះជាមួយនឹងក្រុមសាល់បាល់ FC របស់ម៉ាឡេស៊ីនៅក្នុងកីឡដ្ឋាន Campbell Town Sports Stadium ស្ថិតនៅក្នុងប្រទេសអូស្ត្រាលី។